제가 이제 4강 제3의 인류의 믿음이라는 것을 저는 사실 이 과가 있죠. 저 33일간 금식했었어요. 皆さん、私のこのね、講義案は33日間断食しながら作り上げたカリキュラムです。 왜냐하면 제가 성경 말씀을 보니까 예수님의 믿음과 우리 믿음이 틀린 거예요. 다른 거예요. なぜなら、聖書を見ると、イエス様の信仰と私の信仰がちょっとズレがあったということです。 그래서 하나님, 예수님의 믿음을 제가 알게 해주세요. そして私が、神様、イエス様の信仰を知ることができるようにしてくださいと。 예수님의 믿음은 도대체 어떤 믿음입니까? イエス様が持っている信仰は一体どんなものでしたか？ 우리가 믿음은 왜 성경에 보면 이 하나님이 하시는 일을 보고 어떤 일이 되어지는 걸 보고 또는 예수님의 가르침을 통해서 깨달음으로 믿음이 오는 그런 믿음이 있죠. 제자들의 믿음. 信仰は弟子たちがしてたに何か行っていることを見て、イエス様がなさっていることを見て、それ信仰が芽生えるという信仰を見ましたね。 그래서 그 믿음은 점점 더 자라는 믿음이더라고요. そういう信仰はどんどん成長していく信仰です。 그런데 그거 우리는 지금 다 하려고 노력해요. 점점 자라는 믿음. 하나님을 알아가면 알아갈수록 더 깊은 믿음에 가는 걸 우리는 원해요. 私たちみんながイエス様を神様をもっと深く知りたい。そのように私たちはもっともっと成長していく段階であります。 그런데 예수님의 믿음은 그 믿음과 함께 또 다른 믿음이 있는 것 같았어요. しかし、イエス様はその聖書で言っているその信仰と何か違う信仰があるように思いました。 그래서 하나님 나에게도 그 믿음을 주십시오 하면서 33일을 금식했어요. そして神様に私はイエス様のこの信仰をくださいと33日断食をしながら祈りました。 사실은 21일만 하려고 그랬는데 견딜만 하더라고요. 実はね、予定は21日だったんですが、21になると何か耐えそうな気がしました。 그리고 허리가 줄어드는 것도 기분이 괜찮았어요. そしてウエストがね、ちょっと縮むことも気分が良かったです。 그래서 하다 보니까 33일을 하게 됐어요. そしてやってみると33日になったんです。 그런데도 저에게 어떤 깨달음이 온 것도 아니고 그냥 반방 굶었지 아무것도 얻은 게 없는 것 같았어요. 33日もしたけど、何か得たような気もしないし、ただお腹だけ空いたというそういう感じがありました。 그런데 마태복음 21장 21절을 보면서 예수님의 믿음이 뭔지를 알게 됐어요. しかし、マタイ福音書の21章の21節を見ながら、イエス様の信仰はどんな信仰かというのは少しわかるような気がしました。 오늘 우리는 그 예수님의 믿음을 쟁취합시다. 今日は私たちイエス様のその信仰を手に入れましょう。皆さん、5ページにあります。 예. 마가복음 11장 22절에 보면 마가복음이요? 네네 그 밑에 거. 아. 네네 22절에 보면 次のページです。マルコ福音書11の22。 예수님이 지나가시다가 イエス様が通り過ぎながら、 무화과 나무한테 무슨 열매를 얻으려고 예수님이 그 나무에 가셨는데 열매가 없어요. イチジクに何かを求めようと言っていたら実になってなかったですね。 그러니까 예수님이 그 나무를 저주하시죠. そしてイエス様がその木を呪うわけです。 이 사건에 대해서 우리는 계속 우리의 이성과 우리의 지성으로 이 사건을 이해하려고 계속 우리는 노력을 해왔어요. しかし、こういうものが一体どんなものかといって自分たちの知性と理性を持ってこの御言葉を理解しようと思ってきました。 열매는 없고 잎사귀만 무성한 나무. 実がなくて葉っぱだけ、茂っている。 이거는 이제 주로 목사님이 성도들을 책망할 때 쓰는 스타일이죠. これは府中牧師先生たちが生徒を叱るときに使う御言葉です。 여러분들 이 말로 혼나본 적 있으시죠? 皆さん、この御言葉で叱られたことありますか？ 예, 그럴 수도 있어요. まあ、あり得る話です。 아니면 또 그런 게 있어요. 그 유대 땅의 그 무화과 나무는 요 시기에 처음 아주
먹을 수 없는 열매가 열리는 시기인데 그게 없어서 예수님이 뿔나셨다. 이렇게 해석하는 사람도 있어요. ある人はこういう時もあります。そのユダヤ人はあの時期には、そのイチジクやこの小さな実がなる時期だったけど、それがないのを見てて、イエス様が叱ったと。 근데 제가 그거 가지고는 저한테 설명이 안 되는 거예요. でもそういう説明では私は納得できません。 영어 성경을 봤더니 英語の聖書を見ると、 이 11장 22절은 이제 예수님이 그 무화과 나무에서 아무 열매도 못 얻으시고 무화과 나무를 저주하시죠. そしてマルコ福音書11章の22では、イエス様がそれを見て実になってないことを見て呪うわけです。 그거 제자들이 다 봤어요. 弟子たち全部見てます。 근데 그 다음날 그 무화과 나무가 뿌리에서부터 완전히 말라버린 し 거예요. かしその次の日見ると、そのイチジクは根っこから腐ってきた。枯れてしまったと。 이걸 어떻게 설명할 것이냐. これをどのように説明できますか？ 제자들이 제일 놀랬을 거예요. 도대체 이걸 어떻게 우리가 받아들이고 이걸 설명해야 되는가. それを見た弟子たちが一番びっくりしたと思うんです。これ私たちはどうやって納得できるかと。 그래서 예수님한테 제자들이 물어봤어요. 어떻게 이런 일이 있을 수 있습니까? そして弟子たちがイエス様に聞くんです。なんでこんなことが起こるんですかと。 예수님이 답변하신 게 바로 마가복음 11장 22절이에요. イエス様が答えたのが11章の22節です。 예수께서 그들에게 대답하여 이르시되 하나님을 믿으라. イエスは弟子たちに答えられた。神を信じなさい。 이건 사실 우리가 궁금한 거에 대해서 답이 되지 않아요. これは本当は私たちが疑問に思っている答えにはなってないかもしれません。 우리가 그렇게 생각해. 믿는다고요. もちろん私たち信じますよと言えると思います。 네. 근데 우리는 무화과 나무는커녕 아무것도 저주해서 죽여본 적이 없다고요. しかし私たちはイチジクはもちろん何か呪って何か台無しにしたことはありません。 여기에 영어 성경을 보니까 have faith in God. ここでは英語の聖書は have faith in God と書いています。 이게 뭐냐면 하나님의 믿음을 가지라. これは何かといったら神様の信仰を持ちなさいと。 우리가 하나님을 믿는 거야. 알아가면 알아갈수록 깨달으면 깨달을수록 믿는 우리 쪽에서 동기가 되는 믿음이 있고 私たちが神様を知れば知るほど分かっていくような動機もきっかけもあります。 하나님이 우리를 향해서 갖고 계신 하나님의 믿음을 우리가 갖는 믿음이 神 있더라고요. 様が私たちに持っているその信仰を私たちが受け入れる。これも信仰です。 그러니까 예수님은 첫 번째 믿음도 두 번째 믿음도 다 있으신 거예요. なのでイエス様にはこの二つともの信仰を持っていらっしゃるんです。 하나님의 믿음을 가지면 어떤 일이 벌어지는가 마태복음 22장 21절에 이렇게 써 있어요. 神様の信仰を持っていたらどんなことが起こるかと言ったら、マタイ福音書の21章21節に書いてます。21죠? 네. 皆さん、5ページの一番下に書いてます。声出して、せーの。イエスは答えられた。誠にあなた方に言います。もしあなた方が信じて疑わないなら、イチジクの木に起こったことを起こせるだけではなく、この山に向かい立ち上がってに入れと言えばその通りになります。 예, 아멘. 이거를 우리는 그렇게 얘기를 해요. 불가능에 이루어지는 믿음. これを見て私たちが言います。不可能の中で起こること。 아니면 큰 믿음. もしくは大きな信仰。 이건 정말 신비한 믿음이에요. 本当にこのことは神秘的な信仰です。 무화과 나무가 저주를 했더니 뿌리째 마른 일도 당연히 이루어질 수 있다. イチジクも呪うと根っこから枯れていくことももちろんあり得ること。 산이 옮겨지는 것도 네가 명령하면 될 수 있다. 山が移れと言ったら移れるようにもあなたが命令したらそうなる。 여쭤볼게요. 산을 옮겼던 적이 있으세요? 皆さんに質問します。皆さん山を動かしたことありますか？ 우리는 또 이거를
또 막 해석을 해. 그래, 우리가 기도했더니 어느 날 부르도자가 와서 저 동산을 밀어버렸어. 私たちこういうことをある時に言います。そう、私たちが一生懸命祈ると、そこにショベルが来て山を平地にしたと。 근데 그건 너무나 희박한 확률이야. しかしそれは確率低いことです。 우리가 어떻게 하면 이 불가능을 이룰 수 있는 예수님의 믿음을 가질 수 있을까? どうしたらこの不可能に近いこのイエス様の信仰を私たちが持つことができようか。 하나님이 우리를 향해서 가지고 계신 믿음을 우리가 가질 수 있을까? 神様が私たちを信じる信仰を私たちが持つことができようか。 저는 그렇게 생각했어요. 우리 한 사람을 놓고 성부 하나님, 성자 예수님, 성령님, 이 세 분이 우리를 놓고 스크럽을 짜고 우리를 가운데다 놓고 우리를 위해 주시는 거예요. 우리를 위해서 일하시는 거예요. 私はこういう想像したことです。私一人を置いといて、御父と、御子イエス様と聖霊様が手を組んで、私を囲んで、私のためになさっていること、それを想像したことがあります。 그러면서 하나님 마음에는 그런 믿음이 있었을 거예요. そして神様にはこういう信仰を持っていらっしゃると思います。 나는 내 자식하고 어느 것도 바꿀 수 없어. 私はこの子と何者とも交換できない。 이거야말로 불가능을 가능케 하는 믿음이라 아버지의 믿음이라고 저는 믿어요. これこそ不可能を成し遂げる神様が持っている信仰だと思います。 제가 아까 말씀드린 것 같이 조금 맛본 게 까마귀 떼를 내쫓은 거예요. 私先ほど言いました。このカラスを追い出しましたね。 저는 저의 그 볼품없는 목소리에 그렇게 온 산을 덮었던 까마귀가 동시에 일어나서 그것도 조용히 사라질 줄 몰랐어요. 私はこの小さな声によってあんなに群れを組んでいたそのカラスが静かにそこから立ち去るとは想像もつきませんでした。 하나님의 믿음을 가지라 이거는 관계에서 나오는 믿음이에요. 神様の信仰を持ちなさいというのは関係から生まれることです。 이거는 종교에서는 절대 가질 수 없는 믿음이에요. これは信仰の中では絶対持つことができないことです。 종교는 어떤 일을 통해서 하나님을 만나는 거라면 복음은 관계가 회복돼서 관계의 믿음이거든요. 信仰というのはある仕事を通して神と人間が会うことだけど、福音というのは神様と私たちの関係の中で会うことです。 여러분들은 저는 짐작컨대 하나님과의 관계를 갈망해서 여기 오신 거예요. 私が思うのには皆さんは神様との深い関係を求めるためにここに来られると思います。 제가 오늘 저녁 진짜 맛있더라. 私今晩食べた夕食本当に美味しかったです。 너무너무 솜씨들이 좋으셔. 本当に素晴らしい腕前です。 그런데 이분들이요, 식사만 하는 게 아니에요. 밥 먹고 와보면 여기서 춤추고 계셔. でも人たちは料理をするだけじゃなくて、料理が終わるとここで踊ったり賛美するんですね。 그리고 또 예배팀은 뭐냐? 제가 그랬어요, 목사님한테. 오늘 찬양 드리고 내일 죽어도 좋다. 이런 자세로 또 찬양을 하세요. 今日の賛美どうでした？今日賛美終わったら今日死んでもいいような感じで賛美捧げましたね。 그러고 연주하시는 사모님이세요? 예. 건반을 거의 씹어먹고 계시더라고요. 石村姉妹は鍵盤をね、自分の手でもう好き勝手に動かしてますね。 이분들이 왜 이러고 계실까? なぜこういう方たちがこんなことをされるんでしょう？ 이분들은 하나님을 그냥 슬쩍 믿는 걸로는 성에 안 차는 거야. こういう方たちは神様をちょっとかじるだけでは満足できない方です。 여러분들은 믿음의 배가 큰 사람들이에요. 皆さんは信仰が大きい方たちです。 그런데 하나님은 이런 사람들을 좋아하신대요. なので神様はこういう人たちを好むんです。 여기가 시작한 지 2년 됐죠?
3년? ここ始まって約3年ですね。 얼마나 많은 사람들이 왔다 갔겠어요. 今までたくさんの方たちが来られたと思います。 그런데 이 여러분들이 이렇게 남아 있어서 이렇게 밥도 하고 뭐도 하고 이렇게 한 사람이 여러 가지 일을 다 뛰어다닐 수 있는 것은 여러분들이 하나님을 향한 갈망이 큰 거예요. 皆さんがここに来て学びだじゃなくていろんなことをしているのは神様に対する上かきが大きいからできるんです。 그건 뭐냐? 하나님의 믿음을 갖고 싶은 거예요. それは何かといったら神様がイエス様が持っている信仰を持ちたいからです。 그래서 여러분들 안에는 뭐가 있냐면, 아, 나는 불가능하다고 모든 사람들이 말하는 것에 대해서 난 도전하고 싶어. 皆さんの中に何があるかといったら、この世の多くの人たちが不可能だと思っていることを皆さんは挑戦をしているんです。 나는 하나님을 좀 더 하나님스럽게 보이고 싶어. 私たちが信じている神様、もっと神様らしく人々に映ってほしいと願っているんです。 나는 이제 더 이상 하나님은 아주 조그맣고 사람들만 크게 있는 교회 놀이는 이제 그만할래. もう私たちはこの、教会は小さくて人ばっかりおる、そういう遊び方とかそういうことはしたくないと思う方です。 난 정말 하나님이 제일 나의 관심이야. 私にとって一番関心があるのは神様。 이런 분들이에요, 여러분들이. そういう思いを持っているのが皆さん一人一人です。 아니, 여러분들이 여기 있다고 해서 누가 밥을 줘요, 떡을 줘요. 皆さんここに来たって何かいいものあげます？ 한 사람이 세 사람, 네 사람 몫의 일을 해야 되더구만. 皆さん一人が3人4人の役割をしているんですね。 여러분들의 영적인 갈망과 배가 커서 그래요. 皆さんの霊的な上かきが大きいからそれが可能です。 그래서 이 시간 선포합니다. そしてこの時間宣言します。 여러분들이 하나님의 믿음을 가짐으로 불가능을 가능케 하는 사람들이 될 것을 선포합니다. 皆さんがイエス様を信仰を持っているので不可能が可能になることを宣言します。 이 관계에 의한 믿음은요, 내가 잘하고 못하고 하고 서로 사실은 관계가 없어요. この関係は私が何かできるかできないか関係ないんです。 잘하는 건 내가 하고 싶어서 해. 누가 안 시켜도. もうできることは誰が何を言っていてもするんです。 그거 조금 못해도 그것도 하나님과 나와의 관계에는 크게 문제가 되지 않아요. それがうまく自分が満足できるようなことができなくても神様と私の関係では何の問題にもならないことです。 왜냐하면 하나님이 나를 향한 사랑을 믿기 때문에. なぜなら神様は私を愛しているのを私たちは信じているからです。 하나님 안에서 내가 얼마나 소중한지 믿기 때문에. 神様が私たちをどれほど愛しているか大事なものであるか私たちは知っているから。 그게 하나님의 믿음이에요. これがイエス様を持っている信仰です。 여러분들은 사람이 믿을 수 있는 최고치의 믿음까지 가세요. 皆さんが人が考えている最高の信仰を持っているんです。 또한 하나님이 가지고 계신 믿음도 여러분들이 받으세요. そして神様イエス様を持っている信仰も皆さん受け取ってください。 그러면 여러분들은 세상이 어쩔 수 없는 사람들이 되는 거예요. そしたら皆さんはこの世の人たちがどうにも動けさない人々になります。 그러면 여러분들은 일본 땅을 하나님께서 맡길 수 있는 하나님의 사람이 되는 거예요. そしたら皆さんは神様が日本のために任せる一人一人々となるんです。 하나님은 니네가 교회 온다고 맨날 그 마당만 밟고 다니는데 실제로 니네 마음은 내가 없잖아. 나 그거 이제 그거 놀이 그만할래. 이사야서에 그렇게 써놓으셨어요. イザヤ書でもそうのように、私は単なる神様がおる敷地を踏み、そういう歩んでいるものにはなりたくないという思いを持っている方たちです。 나는 너를 원해. 나는 너를 원해. 神様がおっしゃいます。私はあなたを求めている。 나는 너를 원해. 그 너가 여러분이 되시기를 私 소원합니다. はあなたを求めている、そのような一人一人となりますように。 아멘, 아멘. 그래서 여러분은
세상이 어쩔 수 없는 사람들이 되십시오. なので皆さん、この世の人たちがどうにもならない人になってくださいね。 아멘. 우리 5강으로 넘어갈게요. 第5項に入りますよ。6ページの真ん中。 이제 우리가 이제 제가 정리하기 위해서 그 한 용어가 제1의 인류, 제2의 인류, 제3의 인류 이렇게 했잖아요. 先ほどから言っていたように、私がこの覚えやすいために、第1、第2、第3の人類と区別してますね。 그리고 우리는 이제 당당하게 말할 수 있죠. 나는 제3의 인류로서의 삶을 쟁취하고야 말겠어. 私はもう自信持って言えます。私たちはもう第3の人類のところに来てる。 여러분들 하나님 앞에서 아멘 하실 수 있어요? 皆さん、神様の前でアーメンと自信持って言えますか？ 선과 악의 기준의 자리에서 내가 내려오겠습니다. 善と悪の基準から私は退きます。 선과 악의 기준은 하나님 한 분뿐이십니다. 善と悪を定める方はただ神様一人だけです。 아멘, 아멘. 내가 이제 점점 더 육신의 사람을 벗겠습니다. 私はもっともっとこの肉のものを脱ぎ去ります。脱ぎます。 그래서 정말 하나님과 친밀함이 누려질 수 있는 그런 사람이 되겠습니다. それによって神様と本当に親密な濃い関係になります。 아멘. 근데 이 사람들의 재정은 어떻게 되느냐? そしたら財政はどうなりますか？ 이 사람의 돈들은 어떻게 되느냐? この人たちのお金の問題はどうなるんですか？ 제가 이거부터 말해야겠다. 제가 어느 날 하나님이 저를 방문하셨어요. これを皆さんに分かち合いたいと思いますが、ある神様が私に訪れました。 그러면 우리가 제가 들어본 바로는 하나님이 방문하셨다. 예수님이 방문하셨다. 그럼 막 빛나는 옷자락. 그죠? 그러면 우리는 그 앞에서 예수님의 발등상을 만지기를 원하는 그 아름다운 그림을 우린 상상하잖아요. そうだった時皆さんどんな想像しますか？普通は本当に眩しい神様、イエス様が現れると、そこにひれ伏して、神様のこの足の上をそこにもひれ伏す状態になるんじゃないかとイメージすると思います。 저한테는 하나님이 그렇게 방문을 안 하셨어요. しかし私にはそんな訪問じゃなかったんです。 2016년 어느 날 2016年ある日、 새벽 2시 20분에 朝方2時20分、 열심히 자고 있는데 一生懸命寝ている時、 제 영 안에서 통통한 쥐가 3마리가 흰 쥐예요. 흰 쥐가 얼마나 통통하게 잘 먹고 살이 쪘는지 손가락이 소세지 같아. 私の霊の中で白い、ぽっちゃりしている3匹の白いこの、ネズミが見えて、そのネズミがどんだけいいものを食べたのか、この指がソーセージのように膨らんでました。 털도 반질반질해. 毛もピカピカ。 그런데 걔네들이 심지어 손을 잡고 셋이서 춤을 추고 있어요. その上に彼らが手を握って踊っている。 근데 제가 평소에 사람들에게 기도 사역을 할 때 그 사람한테 쥐가 보이면 쥐가 보이면 가난의 영을 내쫓았었어요. そして私はその時にある人に対して祈る時にネズミが見えると、貧困の霊だということをそれを追い出していったんです。 그래서 저희 교회에 이제 어떤 사람이 사업상 막 너무 어려운 사람이 이제 상담하러 오면 그 사람에게 이제 쥐가 보이면 이제 저렇게 설민의 목사 같이 이렇게 보는 사람이 쥐가 보여요. 그러면 가난의 영이구나. 그리고 가난의 영을 내쫓고 그때 교회에 있는 모든 사람들을 다 불렀어요. 그래서 네 주머니에 있는 거 싹 다 털어라.
그러면 이제 10원짜리까지 동전까지 다 내놔야 돼. そして私たちの教会にある事業家が来て、本当に事業が大変だと思っていて、こう相談しに来ると祈るわけです。そしたらそういう先生みたいに視野の方たちがネズミが見えますと言ったら私が、貧困の霊だということで、そこに集まってすべての人たちにポケットから1円まで全部足させて渡すということです。 우리 교회 성도들은 주머니 많이 털렸어요. なので私のおかげで、うちの教会の人たちはいつも手ぶらで家に帰る時があるんです。 그래서 그걸 얼마인지 쉬어보지도 않고 다 봉투에 넣어서 이것으로 당신의 가난의 영을 끊습니다. そしてみんなから集めた献金をどうしてその人に渡しながら、これをどうしてあなたの貧困の霊を断ち切るという宣言するんです。 그랬던 사람이에요, 내가. 私そうしていったものです。 그런데 내 안에 쥐가 3마리가 있어, そん 통통하게. なものが私の中に太っている3匹のネズミが現れた。 그런데 그리고 깼어요. 너무 놀래갖고 일어나 보니까 2시 20분. そして目が覚めました。びっくりして2時20分だったんです。 하나님의 그 벼락 같은 음성이 들리는 거예요. その時神様の雷のような声が聞こえました。 진짜 받아 써라. 受け取って書きなさい。 덜덜덜덜 떨면서 패드하고 이제 종이를 해갖고 2시 20분에 이러고 있었더니 첫 번째 쥐. そして神様は書きなさいとおっしゃったので震えながら書きました。一つ目のネズミ。 너는 위선적이다. あなたは偽善者だ。 너는 이중인격자다. あなたは二重人格者だ。 저 그랬거든요. 私そうだったんです。 나는 너무 영적인 사람이기 때문에 돈 따위는 나를 건드릴 수 없어. 私は霊的な人だからこのお金なんか私を苦しめることはない。 그런 목사가 영적인 목사가 돈에 대해서 매여 살다니. そういう霊的な牧師がこのお金に縛られて生きるだなんて。 그런데 실상 저는요. 돈에 맨날 호덕호덕하고 살고 있었어요. 実際私たちの生活はお金で大変でした。 그런데 나는 맨날 있는 척하고 살았어. しかし人の前では全てを持っているようなふりをしてました。 하나님의 말씀은 분명해서 너는 위선자다. そして神様がおっしゃったわけです。あなたは偽善者だ。 두 번째 쥐. 二つ目のネズミ。 저는 그 말씀을 잘 외우고 살았어요. 학계서 2장 7절 8절 말씀. 破壊書の2章 네, 2장 7절 8절 말씀. 2章の7節8節をもう私は暗記しながら生きてました。 은도 내 것이요 금도 내 것이요 나 만군의 여호와다. 銀も私のもの、金も私もの、私は万軍の主だと。 그러니까 저는 하나님보다 내가 더 거룩한 거야. なので私は結局神様より聖なるものだと思っていたわけ。 내가 제일 거룩한 사람으로 알고 있는, 거룩한 분으로 알고 있는 분이 은도 내 거고 금도 내 거야. 그런데 나는 다만 은, 금은 나와 관계가 없어 이러고 살았던 거예요. 神様は金も銀も全て私のものだと言うんだけど、そう言いながら私は銀の銀は私と関係ないことですという生活をしてました。 세 번째 쥐. 三つ目のネズミ。 너는 디모데전서 6장 10절을 알지? あなたは第一デモデの6章の6章1절이요 외워봐. それを暗記しなさい。 나 하나님 나한테 그렇게 길게 말씀하신 게 나하고 처음인데 정말 그렇게 혼내실 줄 몰랐어요. 神様はこんな長々しく私に話してくださったけど、こんなに叱られるとは思いませんでした。 돈을 사랑하는 것이 일만하게 뿌리가 되다니. お金を愛する者は全ての悪に等しいと。 저 그거 외울 뿐만 아니라 그 말씀을 가슴에 새기고 있었어요. 私はその言葉を暗記するだけではなく、心で刻んで生活をしてました。 그래서 돈은 내 인생에 들여놓지 않기로 결정했어요. そして私の人生にはこのお金のことはもう入れないと思ってました。 자세히 봐라. 자세히 봐라.
돈을 사랑하는 게 일만악의 뿌리냐, 돈이 일만악의 뿌리냐. ちゃんと皆さん、お金を愛する者が全ての悪になるのか。 제가 그래서 있죠. 그 말, 하나님이 그렇게 저한테 길게 말씀하신 것도 처음이고, 받아 쓰라 그러시는 것도 처음이에요. 神様はこんなに長い話をかけてくださるのも初めてだし、それを書き、記しなさいということも初めてでした。 얼마나 놀랬겠어요. 本当に 그리고 驚きました。 얼마나 또 공포스러웠겠어요. そして恐怖感もありました。 쥐는 여기서 3마리가 뛰놀지. ネズミ3匹はここで踊ってるし、 그래서 제가 있죠. 진짜 죽을 힘을 다 내서 용기를 냈어요. そしてもう本当に力を絞り出して勇気を出して、 하나님, 진짜 죄송한데요. 이 쥐를 좀 쫓아주세요. 神様申し訳ないけど、このネズミを何とか取り除いてくださいと。 정말 하늘에서 투명한 이렇게 비커가 내려오는 거예요. そうすると、この、天から本当に透明なこの、実験するカラスがこう降りてきてました。 그러니까는 밑에는 좁은데 위로 갈수록 이렇게 넓어지는 그런 투명한 물건이었어요. その下は、幅広くないんだけど、どんどん上に行くと広いその器でした。 그래서 그게 있죠. 쥐가 3마리가 통통하게 이렇게 올라가는 거예요. そしたらそれに沿ってこの3匹の、ネズミがそこに引っ張られて上がっているんです。 그때 전 뭘 했을까요? 여러분들이 축사가 일어날 때 하는 거 저 했어요. その時私は何をしたんですか？皆さん解放のミニストリーをする時、そういうことを私がしたんです。 침 질질 흘리고 この、 하고 吐き気がするし、唾ですか？よだれが出るし、 눈물이 펑펑 나고 涙がもう出るし、 그러면서 이제 제가 또 용기를 냈어요. 맞아 죽을지도 모르지만 하나님 이렇게 쥐가 큰 걸 보면 새끼도 있을 것 같아요. そして勇気を出してもう一回言いました。叱れる覚悟で、神様こんなに太っているネズミがおるんだったら、その子ネズミもいるんじゃないですかと。 다시 그 비커가 내려왔어요. そしたらそのビーカーがまだ、実現の器がまだ降りる。 하얀 새끼들이 오글오글오글 끌려가는 거예요. 白いこの子ネズミが引っ張られて上がってきました。 그러면서 저는 또다시 우악 하고 눈물 콧물 다 나고 이런 일이 있었어요. そしてもう一度もう本当に吐き気がしたり、涙、もう本当に鼻水がだらだら出ました。 그러면서 제가 그날 아침에 내가 돈에 대해서 너무 모르지 않는가? 그렇게 애완동물처럼 흰 쥐를 키우고 있었다면 나는 돈에 대해서 너무 모르는 거였어. そして朝私が起きて思いました。私はお金について本当に何も知らなかった。あんなにペットのように私の中でネズミがいたというのは、私がお金に関して本当に鈍人だったと。 성경 말씀이 돈에 대해서 뭐라고 하시는지 난 그걸 배우고 싶어. そして私はその時から聖書の中ではお金に関して何と書いているかを知りたかったです。 그래서 책을 있는 대로 샀어요. そして図書館でそういう関係の本をいっぱい買って読みました。 막 읽었어요. もう読み始めました。 그런데 크리스찬 북을 책을 사니까 너무 한계가 있는 거예요. しかし、そういう関係書のキリスト教の本を買うと、すごいお金に関しては本当に、なんていうか範囲が狭い、何かの内容が薄かったです。 그래서 세상에서 돈에 대해서 말하는 책을 또 다 샀어요. そしてこの世でお金に関してどんな本があるかということを調べて買って読み始めました。 그래서 이제 공부를 하는데 공부를 막 하고 있는데 너무 재밌더라고요. そして勉強を始めると本当に面白かったです。 그런데 그런 지 6개월쯤 됐을 때 어느 날 갑자기 우리 남편이 회사의 사장인데 다른 그 물건을 주는 회사가
회사로부터 부도를 맞았어요. そのことをしてて6ヶ月後に、私の夫は事業家です。その事業家で、そのうちの夫の会社に、物品をどうするんだけど、その会社が倒産されたんです。 그래서 저희는 하루아침에 정말 밥을 굶을 수밖에 없는 형편이 된 거예요. その影響で、私たちは一日の食事もできないような状況に陥りました。 아니 그렇게 해서 쥐도 나갔는데 그렇게 저는 형편이 그렇게 된 거예요. ネズミも私から全部出たのに、そういう悪環境になりました。 그래서 저희 남편이 그때 우울증이 살짝 왔어요. 방에서 안 나와요. そして夫がそのきっかけで、うつというちょっとことが始まって、部屋から出ないんです。 그러니까 너무 자기가 아끼던 그 자기가 옛날에 데리고 있던 직원으로부터 배신을 당한 거예요. 結局もう昔からその若い時からその信用していたその人たちから結局裏切られた状況になったからです。 그래서 할 수 없어서 저희가 이 재정에 대해서 공부하는 팀을 꾸려서 공부를 하기 시작했어요. そして私はその財政について勉強ができるそのグループを作って勉強を始めました。 우리 집 마루에서 하면 우리 남편이 안 나올 수가 없잖아. そして私の家のリビングでそれをすると、うちの夫はどうしても出ないと、自分の部屋から出ないといけない状況になるんですね。 그래서 우리 집에서 재정 공부를 하기 そ 시작했어요. して一緒にうちの家でこの財政について勉強し始めました。 근데 그때 형편이 부도 맞아서 밥도 굶는 나, 우리 가정. 그 다음에 대책 없는 설민의 목사네 가정. 그 다음에 또 한 사람은 한국에는 극빈자에 대해서 주는 차상위 계층의 그게 있어요. 예. 보급하는 게 있어요. 예. 그 차상위 계층의 가정. 이렇게 세 가정이 시작했어요. その時に始めたのは、もうその時に食事もまだらに食べられない私の家庭。それで何の対策もないソル先生の家庭。それで、国から補助を受ける、とても貧しい家庭。この3つの家族が始めました。 셋이 비참한 사람들 모여서 이제 한 거예요. もう本当に惨めな3人の家族が集まって始めました。 그러나 그때 우리 꿈은 컸어요. しかし私たちの夢は大きかったです。 책상에다가 각각 이 앞에다가 플라스틱 이름표를 딱 적어놨는데 50억. 私たち本当に夢大きかったです。それぞれの名前のプラスチックで作った名札ですけども、そこに何と書いているか、5億円。 100억. 10億円。 우리 남편은 끝까지 반항을 하면서 이런 게 어딨어 막 이렇게 야단을 쳐서 할 수 없이 무한대. 無あれ 리밋, 노 리밋. ねね。そしてうちの夫はこんなことおかしい。ということで私たちの家庭はもう制限なしって書いてました。 그래서 이제 공부를 하기 시작했어요. そしてとにかく勉強を始めました。 그래서 어떻게 됐냐. 정말 가난해서 정부로부터 주는 그거를 받아먹던 사람은 지금 빌딩을 가지고 있어요. その時に3人の中で国から補助を受けて生活した人たちは今、建物、ビルを持っているんですよ。 근데 그 집 남편도 이름표를 쓰자 50억이라고 막 꼬셨죠. 근데 그럴 게 어디 있습니까? 이러고서 안 썼어. 그래서 우리가 우격다짐으로 50억이라고 썼어요. で、その家庭のご主人様も50億書く。そんなことありえないと言ってたけど、私たちがあまりも言うから仕方なく50億書いてました。 그런데 그분이 저한테 편지를 보내왔어요. そしてその方から私手紙を受けました。 그 공부를 할 때 50억이라고 할 때 저는 어기 막혀서 말도 안 나왔습니다. 私はその時5億と書きなさいという時には本当にもう言葉も出ない。そういうもう呆れた状態でしたと言いました。 50억은 문제가 안 됩니다. 이제는. その方がこう言うんですよ。5億は何の問題にもなりませんと今言えるようになりました。 50억 이제 됐을 거예요, 아마. もう多分5億円以上持っていると思います。 그리고 그 부인은 엊그저께 저한테
문자를 보내왔어요. 자기가 이렇게 그동안 우리가 공부한 것을 통해서 앱을 개발했대요. そのね、奥さんからは2日前に私にメールがありました。私たちがその時に勉強したのをアプリを作ったと。 그래서 그 나라에서부터 지원을 받아서 이제 그거를 청소년 사역을 할 거라고 길게 보내왔고 지금은 다른 지역으로 이사 갔거든요. 길게 보내와서 너무너무 하여튼 고맙다는 그런 이렇게 카톡을 보내왔어요. そして彼女がそのアプリを開発して、それを、青少年たちにそれを教えるということで、政府から補助を受けるようになったと。長々しくそのメールが来ました。 그리고 대책 없던 우리 설민의 목사님. そして何の対策もなかったソル先生。 무슨 날만 되면 저한테 너무 잘해줘요. もう、ある記念日になると私に本当によくしてくださるんです。 왜냐하면 신랑이 돈을 잘 벌어오거든. なぜかといったら、ご主人様が結構お金儲けがいいからです。 저 사람이 신랑을 일을 그렇게 시키고 자긴 그 돈을 다 쓰는 거야. 旦那さんはね、お金稼ぎで本当に夢中でながら稼がされるんだけど、そのお金は自分で使うんです。 왜냐하면 신랑은 너무 바빠서 돈 쓸 시간이 없어. なぜかといったら、ご主人様はお金を使う時間がないんです。 그래서 그 비참하던 세 가정이 저는 저대로 이제 많은 문들이 열리기 시작했고 이렇게 세 가정이 이 어떤 재정 부분을 돌파하기 시작했어요. そしてこの集まった3つの家庭がそれぞれの働きによって、このとにかく財政を突破するようになったわけです。 이제는 우리가 돈 때문에 뭘 못하고 돈 때문에 뭘 하는 게 아니라 돈과 상관없이 결정할 수 있는 데까지 된 거예요. 私たちはもうお金でできない、お金があるからこんなことできないんじゃなくて、何かをできるということになっているわけです。お金と関係なく。 그러니까 그동안에 저는요, 제 상관은 하나님이 아니고 돈이었어요. なので私はその時は私をリードしている私の上司は神様じゃなくてお金だったんです。 무슨 일이 벌어지면 하나님하고 의논할 수가 없어. 돈님하고 먼저 의논해야 되니까. 私は何か問題がある時、神様と相談する間がない。そのお金様と話さないといけないんです。 오카네様. お金様。これを。 이제는 하나님이 저의 지도자의 자리를 탈환하셨어요. もう今 하나님이 は、 나의 왕이십니다. 今は神様が私の上司になっているので、ここに神様がおられます。 그동안에는 수없이 하나님은 나의 왕이십니다. 나의 주인이십니다. 했는데 사실은 돈이 내 주인이었어. その以前は私の口では、神様は私の王です、私のご主人様ですと言って実際はお金だったんです。 어떻게 됐냐면요. 하나님의 초자연적인 공급을 경험하기 시작하면서 그렇게 됐어요. どうなったかといったら、私の場合は神様の超自然的な高級のその出来事を通して私はそれを突破するようになったんです。 하나님은 나의 필요를 아세요. 神様は私が何が必要であるかご存知です。 그러니까 제가 핏대를 세워가면서 하나님 주셔야 됩니다. 주시옵소서 이거 안 해요. 私はもうこの神経を研がしてくださらないといけません。くださらなきゃいけない。そういう祈りしないんです。 하나님이 먼저 아세요. 神様は私より先ご存知です。 그 말씀의 근거가 누가복음 4장 6절이에요. そのことの証拠がルカ福音書のヌカボク第5項の6ページの初めに4章の6節。 이게 어떤 상황이냐면 これがどんな状況かというと、 예수님이 세례 요한에게 그 세례를 받으시고 イエス様がバプテスマヨハネに洗礼を受けて、 예수님이 광야에 가셔서 세 가지 시험을 받으시죠. イエス様が荒野に導かれて3つの試みに遭うわけです。 첫 번째는 はじめは、 돌이 떡이 되게 해봐라. この石をパンに変えなさいと。 그때 예수님은 굉장히 담대하게 답하시죠. 사람이 떡으로만 사는 것이 아니라 하나님의 말씀으로 사는 거야. しかしイエス様はとうとうと答えました。人はパンのみに生きるんじゃなくて、神様から出る御言葉によって生きるものだと。 간단히 물리치셨어. もう簡単に退きました。 그 다음 이제 링이 됐어요. 그 다음
그 전투가 벌어졌어요. 二つ目の戦闘が始まります。 그때 두 번째 전투가 뭐였죠? 二つ目の戦闘は何でした皆さん。높은 데서 저 성경 읽기 박사가 얘기를 하는구만. 높은 데서 뛰어내려라. 그럼 내가 네 발이 땅에 닿기 전에 사뿐히 받아줄게. この高いところが降りてみなさい。そしたら私の手であなたを受け取ると。 그것은 말하자면 너를 증명해 보여라. そういうことは何かといったらあなたが何者であるかを証明しなさいという意味でした。 이게 우리 안에 있는 욕망이에요. 나를 증명해 보이고 싶은 こ 욕망. れは結局私たちが持っている私たちの中にある欲望の一つなんです。自分を証明したがる。 40일을 굶은 예수님이 돌을 떡으로 변화시킬 수 있다는 것 사탄이 알았어요. 40日断食をしたイエス様がこの命じるとこの石はパンに変えるということはできるとサタンは知ってました。 네 능력이면 너 먹을 빵으로 만드는 건 일도 아니잖아. あなたの力だったらこれをパンに変えるのは簡単なことだと。 그 두 전쟁을 다 이기시고 이제 마지막 전투예요. その二つの試みにあった後の最後の戦いの場面です。 예수님을 아주 그냥 예수님을 모시고 이 사탄이 모든 영광이 다 보이는 대로 예수님을 모시고 갔어요. このサタンがイエス様を高いところに見て、すべてのところが見えるところに連れていたわけです。 좋지? これ見ていいだろ 이거 니네가 나한테 넘겨준 う。 거야. これ、あなたたちが私に譲ってくれたものだよ。 나한테 절해. 너 だから 줄게. 私にひれ伏せ、あなたにあげるから。 이거 있죠. 사실 많은 크리스천 리더들이 이 시험에 넘어가요. しかし、こういうことに多くのクリスチャンたちが倒れる場面です。 나한테 절해. 私にひれ伏せ。 네. 근데요, 예수님이 뭐라 그러셨냐? 그러니까 언제나 사탄은요, 정보를 흘려요. 걔가 똑똑한 것 같지만 약간 띠래. 언제나 정보를 흘려, 걔는. サタンはね、完璧な賢いものだと言うんだけど、愚かなところがあって、情報を流すんです。 여기 보니까 이거 지금 너무 기똥차지. 이거 다 니네가 나한테 속아서 넘겨준 거야. こういうわけです。これ見てすごい素晴らしいでしょ？あなたたちが私に譲ったものだと言ってるわけ。 내가 원하는 자에게 줄게. 私はこれ欲しいものにあげるよ。 그러면 내가 네 주인이 되는 거야. そしたら私はあなたのご主人になるという話なんですよ、結局。 여기에서 중요한 정보가 이거는 니네가 나한테 넘겨준 거야. 누가? 아담과 하와가. これはいい情報があるわけです。これはあなたたちが私に譲ったものだ。誰から？アダムとエバから譲られたものだと。 말씀드렸죠. 에덴 동산의 풍성한 그 공급과 부족함이 없던 땅에서 엉겅퀴와 가시나무가 부글부글한 땅으로 우리를 쫓겨났어요. 何にも足りない豊かなそのエデンの園からもうアザミとカシのところに私たちは追い出された状態になったわけです。 풍성한 땅에서 결핍의 땅으로 우리는 옮겨진 거예요. 豊かなところで何も足りないところから全てのものがない不足だらけのところに私たちは陥りました。 그런데 이 답에 대해서 예수님은 주 너의 하나님을 예배해라. しかしこれに関してのサタンに何と言いましたか？イエス様はあなたの主を賛美しなさいと。 다만 그를 섬겨라. ただ主に仕えなさいと。 이때는 이제 그 예수님의 그 대처 방법이 왠지 우리 성에 안 차. しかしこのイエス様がおっしゃったこういうことは私たちには満足を与えない。 저는 그랬어요. 私はそうでした。 사탄을 납작 잡아서 목을 이렇게 휘두르시듯이 もうその時神様がもうサタンを首をしっかりこうしていって、もうないがしろにしたらよかったのに。 그 밴들밴들 댐비는 말에 대해서 예수님이 주 너의 하나님만 섬겨라. 憎たらしい話をするサタンに向かって、神様を拝みなさい、賛美しなさいとおっしゃるわけです。 예수님은 이미 마음 안에 답이 있으셨어요. イエス様はすでに心の中に答えを持っておられました。
그 답을 고린도후서 8장 9절에서 말씀하시는 거예요. その答えが第2コリントの8章の9節でおっしゃるわけです。 읽어주세요. じゃあ一緒に読んでいきましょう。6ページ、第2コリントの8の9、せーの。あなた方は私たちの主イエスキリストの恵みを知っています。すなわち主は飛んでおられるのに、あなたの方のために貧しくなられました。それはあなた方はキリストの貧しさによって富むものになるためです。アーメン。 아멘. アーメン。 예수님이 이 말씀에 대한 계획이 있으셨어요. 그래 너 조금만 그 짓을 해. 神様、 내가 십자가에 달리면 너는 그날로 끝장이야. 神様はすでに答えを持っているんです。今その、好き勝手に言っているけど、ちょっと待ってね。と言って、イエス様は十字架に、で、なさることを計画しておられました。 세상에 부여하신 예수님이 가장 가난하게 돼서 십자가에 달리셨어요. 一番飛んでおられる方たちが私たちのために一番貧しい形として十字架にかかられました。 왜요? なぜですか？ 우리가 빼앗겼던 부요를 다시 찾아주시기 위해서. 私たちが奪われた富をもう一度私たちに取り戻すためです。 우리는 그러니까 결핍이 우리를 다스리는 게 아니라 우리는 이미 하나님의 공급이 있는 풍요의 땅으로 옮겨진 거예요. 私たちはすでに何もないその貧しいところにおるんじゃなくて、神様が用意してくださった豊かなところにも私たちは移されている存在です。 아멘. アーメン。 아멘. 그런데 우리가 이 말씀을 보면서 있죠. 저희는 이 말씀을 정말 입에서 졸졸 나오게 외웠어요. 私はこの御言葉を寝てても出るようにもう覚えました。 제가 제 그 가난의 사고방식, 돈은 세상 겁니다. 이런 사고방식을 바꾸기 위해서는 이런 말씀을 포스트잇에다가 딱 써가지고 딱딱딱딱 붙여놨어요. 私はもうこのお金のことはこの世の人たちの考えだというそういう考えから悔い改めてこういう御言葉をすべてのところにこう貼って覚えるようにしました。 그리고 제가 그 화장실 앞에도 붙여놨어요. そしてトイレの前にも貼っていったし。 왜냐하면 이건 예수님이 하신 일인데 내 마음에는 그게 인정을 못했던 거예요. というのはこれイエス様がなさったことだけど実際私たちの頭では理解できなかったからです。 우리가 가장 안전하게 생각하는 거는 예수님이 나의 죄를 지고 가셨어. 그래서 나는 의인이 됐어. 라는 것 우리가 모두 다 동의하는 안전한 교리예요. というのは私たち安全な教理って教えがあります。それは私たちの罪のためにイエス様が十字架で死なれて私たちは、きっとなられた。これが一番安全な教えですよね。 그건 우리가 다 동의하고 감사하고 우리가 정말 감격하는 거죠. そしてみんなが同意して感激して感動する話ですね。 그런데 십자가의 의미는요. 그가 가난하게 되심으로 십자가에서 지독하게 가난하게 아무것도 입지 못하고 완전히 가난하게 되셔서 십자가에 달리심으로 사단이 가난을 가지고 휘둘르던 그 사단의 권세를 꺾어버리신 거예요. というのはイエス様は十字架で一番貧しい形になられた。その上でサタンの権威をへし折ったわけです。 그가 가난하게 됨으로 우리에게 부요를 다시 주시기 위해서. イエス様が貧しくなられた上で私たちが富むものになるためでした。 그럼 우리는 이걸 어떻게 현실화해야 되는가? そしたら私をこの御言葉をどのように現実化しないといけないか。 이게 지금도 저도 문제있고 숙제이긴 해요. これが今も私たちの宿題でもあるし問題にもなっているんです。 그런데 아까 말씀드렸듯이 그 병원비 문제 있죠. 제가 경험했었던 그런 초자연적인 공급들이 계속 있는 거예요. しかし私は先ほど言ってたように病院の治療費友達が送ってくれた。そういうことが超自然的なことが私たちの生活の中で起こるわけです。 그런데 거기서 제가 너무 감사한 거는 그 친구가 나한테 제 불쌍해 이렇게 돈을 줬으면 나는 이 친구한테 내내 미안할 거예요. その時友達が私の友達かわいそうという思いながら私にそれをくれたら私は友達に本当にこの心がちょっとそんなにいい気持ちじゃなかったかも。 근데 우리 하나님은
그 친구가 나한테 돈을 준 것을 통해서 이 친구를 100배로 축복해 し 버리셨어요. かしその友達が私に、くれたそのお金、そのプレゼントを通して、彼女を神様が何倍も祝福として、してくださったわけです。 그 친구의 남편은 정말 의리의리하게 취직을 해서요. なので先ほど言ってたように、彼女の夫は本当にすごい就職の道が見つかるわけです。 제가 그 친구 남편한테 놀리느라고 그러잖아요. 이런 할배가 취직되는 건 난 처음 봤어. 私がそう言うんです。こんなおじさんがこんな就職するのを初めて見たと、皮肉っぽく言うんです。 그래서 제가 그분이 다니시는 교회에 목사님에게 그렇게 선포했어요. 이 교회에 할배의 전성시대가 오기를 선포합니다. 私はその方たちが言っている教会の牧師先生、こう宣言します。これからはおじいさんたちを、リバイバルが来ますと。 왜냐하면 그 교회에 일자리가 없고 돈을 못 버는 할배들이 몇 명 있었거든요. なぜかといったらそこに就職したいんだけど、その就職の道が見つからない何人かのおじい様がいらっしゃったからです。 그러면서 그 친구 부부도 너무나 배웠어요, 여기서. そして友達もこういうことを通して、その夫婦がね、こういうことを通して多くのことを学びました。 재정에 대해서 순종했더니 하나님이 어떻게 하시는지를 본 거예요. 彼らが本当に財政によってどのように従っていくと、こんな祝福があるんだということを分かったわけです。 그래서 그 친구는 저한테 내가 이런 일에 쓰임 받은 게 너무 좋아. そして友達が私に言うんです。私がこんなことに用いられて本当に嬉しいんだよと。 네. 이런 일들이 있으니까 이제 우리 남편 깜짝 놀랐죠. こういうことを見ると私の夫がびっくりするわけです。 왜냐? 우리 남편 마음속에는 돈이라는 돈은 싹싹 긁어서 교회에다 갖다 붙이는 인간. なぜかといったら私の夫の心ではお金があればあるほど全部教会に捧げるこの人間と思っているからです。 그런데 그래서 우리 남편은 병원비를 많이 걱정을 했는가 봐요. 근데 제가 짠짠 걱정하지 마세요. 実は夫は私の病院代でちょっと心配していたようです。なので私が大丈夫というわけです。 그랬더니 정말 놀랐어요. そして夫が本当に驚きました。 여러분들 있죠? 제가 이런 간증들이 꽤 많아요. 私こういう証が本当に数多くあるんです。 그걸 여러분들 그것도 다 말하려면 여러분들 오늘 집에 못 가요. それを全部話すると皆さん今日家帰られないんです。 근데 어떤 때는 초자연적으로 하나님이 돈을 왕창 주신 적이 있어요. しかしある時は神様が超自然的に多額のお金をくださった時があったんです。 그게 어땠냐면 제가 평신도 때 교회를 짓는데 각각 건축 헌금을 쓰라 그랬는데 우리 남편이 내가 생각하는 거에 10분의 1도 안 쓰는 거야. 私が、平新島の時のことですけれども、教会が改築建築をする時に、どのぐらいに献金するかといって、先約あらかじめこのぐらい捧げますということを金額を書くんだけど、うちの夫は私が思っている金額の10分の1しか書かないんですよ。 그런데 저 그 정도는 알거든요. 아내는 남편의 권위 밑에 순복해야 한다. そして私はもちろんこういう思っていても妻は夫の権威に従わないといけないんだというのは知ってるんですよ。 우리 남편이 얼마라고 쓴 것이 너무 마음에 안 들었는데 할 수 없이 그냥 못 본 척하면서 그래 하세요 이렇게 했어요. 夫が書いた金額を見ていて本当にもう気に入らなかったけど仕方ないからもうこのままでと言って差し出しました。 그런데 한 달 만에 하나님이 6배의 돈을 주셨어요. しかし1ヶ月後、その献金の6倍の金額を私にくださったんです。 정확하게 말을 하자면 500만 원짜리 땅을 샀는데 한 달 만에 그게 6,500만 원이 됐어요. というのは150万円の土地を買ったけど、それが1ヶ月で6倍に上がったんです。 그래서 그걸 팔아서
제가 어떻게 할게요? それを打って私どうしたと思いますか? 교회 헌금하셨어요. 아니요. 違います. 내가 그렇게 거룩하진 않아요. そこまで聖なるものではないです. 내가 그 돈을 우리 남편 손에 딱 주면서 하나님이 자기 딸한테 잔소리하지 말래. 私がそのお金を夫にパンと渡しながら神様はこうおっしゃるんですよ。神様の娘にここを言うなと言ってるよ。 예. 그래서 그 뒤로 이제 우리 남편은 하나님이 장인어른이 된 거지, 그러니까. 結局私の夫にとっては神様は何ですか? 義理のお父さんになったわけです。 장인어른의 눈치를 보기 시작하는 거예요. もう義理のお父さんの顔を見るようになったんです。 그래서 제가 11조를 내놓으세요. そして夫に言います。11現金ください。 근데 우리 교회는 이미 우리 남편이 요만큼 건축원금을 했잖아요. 私の教会には夫がこのぐらいの建築献金をもうすでにしたんですけども。 제가 한 번도 가보지 않은 교회에 그거 갖다 다 헌금했어요. しかし私が一回も行ったことない、その教会にね、その金額の献金をしたんです。 왜냐하면 그 교회가 건축한다고 という 그랬으니까. のは、ある教会が建築をすると言ったので。 그다음부터 우리 남편은 장인어른의 눈치를 보기 시작해서 そしてもうちょっとうちの夫は、義理のお父さんの顔色を伺うわけです。 저를 이제 어마어마하신 분의 딸로 여기면서 私をこういう思うわけです。もう、簡単に、対処できないすごい娘、お父さんの娘だと扱うわけです。 그래서 저는 우리 남편한테 고위층의 딸로 돼 있어요. なので、私の夫にとっては、すごい、地位が高い人の娘になってるんです。 저는 여러분들이 이런 재정적인 기적을 계속 맛보셨으면 좋겠어요. 私は皆さんがこういうね、財政の奇跡を本当に味わってほしいんです。 그게 하나님이 일본 땅을 부욕해 하시고 여러분들을 부욕해 하시는 방법 중에 하나예요. それが神様が皆さんをこの日本を豊かにする方法の一つです。 여러분들에겐 너무나 많은 잠재력이 있어요. 皆さんにはものすごく潜在力があるんです。 기도해 보세요. 祈ってみてください。 남편의 잔소리에 몹시 시달리고 계신 분은 夫の心に本当に悩まされている方たち。 고위층의 딸이 될 수 있는 기회가 있어요. 皆さんが地位高い娘になるチャンスがあります。 아주 제가 속이 시원하더라고. 자기 딸한테 잔소리하지 말래. 그리고 돈을 손에다 6,500만 원을 져줬더니 우리 남편 입이 이렇게 찢어지면서 なので私が6倍上がったお金を渡しながら、神様が神様の娘にここで言うなと言って差し上げと、うちの夫はこんな喜んでました。 요한복음 10장 10절 읽어주실래요? ヨハネ福音書10章の10節読んでいきましょう。せーの。盗み人が来るのは盗んだり殺したり滅ぼしたりするため、他にはありません。私が来たのは羊飼いが命を得るため、それを豊かに得るためです。アメン。 도둑이 오는 것은 도둑질하고 멸망시키려는 것뿐이요. 예수 그리스도께서 오신 것은 양으로 생명을 얻게 할 뿐만 아니라 더 풍성히 얻게 하는 거예요. 盗み人ごとが盗んだり、その殺すために来てるんだけど、イエス様が来られるのは羊飼いたちが命を得て、それも豊かに得るために来られているんです。 솔직히 말해서 돈에 대해서 하나님을 신뢰하지 못한다면 皆さん本当に正直言うと、そのお金に関して神様を信頼できなかったら、 생명을 얻고 더 풍성히 얻는 것에 대해서 경험하지 못하실 거예요. 命を得る、まだ豊かなものを得るという書いてるんだけど、こういうのが経験できないはずです。 여기서 우리가 왜 그렇게 돈에 쫓겨 사느냐? 우리에게는요, 이 에덴 동산에선 없었던 그 어떤 생존의 위협이 있잖아요. 이
에덴 동산 밖에서는 우린 생존 왜 이렇게 내가 뚱뚱한지 아세요? 에덴 동산 밖에서는 어떻게 하다가 사냥꾼이 사냥 잡으면 그때 먹어. 그리고 언제 잡힐지 몰라. 사냥이 언제 성공할지 몰라. 그러니까 있을 때 먹는 거야. 皆さん、私がなんで太ってないけど、なんで太っているかと言ったら、エデンの園におるとね、その下流がね、ある獲物を取ったらね、その次いつね、獲物を獲得するかわからないから、その時いっぱい食べないといけないんですよ。だからこのように太るんです。 그리고 내 몸은 그래. 언제 또 누가 뭘 잡을지 모르잖아. 이거를 지방으로 만들어서 축적해 놓자. それいつ何か食べられないかもしれないから今食べたもので、後で困ることがないのでこの食べたもので本当に脂肪を蓄えようと。 이게 에덴 동산 밖에서 생긴 이 생체에 의해서 이렇게 생긴 거예요. しかしそれらのことはエデンの外におると私たちは生存の危険を味わうのでこうなっているんです。 안 놀라세요? 이 배에 두터운 지방을 보면서? 皆さん私のこの太いウエスト見たら驚かないですか？ 자기도 있기 때문에 안 놀라는구나. 皆さんもあるから驚かないですね。 그렇게 우리는 가난의 위협, 생존의 위협 속에서 살아왔어요. しかし私たちは本当にこの第二の人類はこの生存の危機の中で生きてきたわけです。 그래서 우리 가난의 영이라는 게 우리에게 물처럼 우리에게 스며들어 있어요. なのでこのカナンの貧困の霊が私たちに本当に水のように押し寄せているんです。 제가 축사 사역을 하면 가난의 영이 주로 어디 있냐면 이 척추에 있어요. 私が解放のミニストリーをすると、貧困の霊はどこにあるかといったらこの大抵脊髄にあるんです。 몸에는 척추에 있고요. 体の中には脊髄に存在して、 우리의 마음속에는 사고방식 속에 들어. 私たちの私たちのこの霊の魂は考え方の中に潜んでいるんです。 제가 돈에 대해서 막 공부를 했잖아요. 先ほど言っていたように私勉強についていっぱい勉強したんですね。 그리고 쥐도 3마리 내쫓았잖아요. そして3匹の、ネズミも追い出したんですね。 새끼도 내쫓았잖아요. 子ネズミも追い出したんですね。 그게 2016년이었어요. それが2016年の話です。 근데 2023년 꿈에 しかし2023年ある日夢の中で 우리 집 싱크대에 굉장히 큰 시커먼 쥐가 있는 거예요. 私のその家のシンク台にね、本当に黒いネズミがあったんです。 너무 더럽고 징그러운 그 쥐 여러분들이 알고 その 계시죠? 汚い皆さんがイメージするようなネズミです。 그때 제가 뭘 알았냐면 내가 가난의 영에 쫙 있을 때는 쥐가 흰쥐로 보였구나. 私が貧困の霊に追われている時はネズミが白だったんだ。 그게 징그럽거나 싫지 않았어요. その時の白いのはもう憎だらしとか汚いそういう思いはなかったんです。 내가 가난의 영을 키우고 있었어요. 私がその時はカナンの貧困の霊を成長させているわけです。 그런데 내가 이제 그거를 공부하면서 말씀 속에서 하나님이 재정을 어떻게 말씀하시는지를 배운 거예요. そしてそういう中で私が御言葉を通して財政について勉強したわけです。 흰쥐가 검은 쥐로 현실적으로 보이기 시작한 거예요. この白いネズミが黒いネズミとして現実に見えるわけですよ。白いネズミだったのが黒いネズミ。 진짜 영적으로, 영적으로. 霊的に、 네. 霊的に現実的に見えてきた。黒。わからないけど名前はわからない。黒色。 그래서 그때 저희 집 이 싱크대에는 이렇게 버튼을 누르면 음식물 쓰레기 같은 쓰레기가 다다다다다 갈려 내려가는 기계가 장치되어 있었어요. 私の家のこのシンク台にはボタンを押すとこの生のゴミがボタンを押すと下に全部このミキサーして降りるという機械でした。 이건 제가 환상 중에 본 거예요. 그래서 제가 그 버튼을 탁 눌렀어요. これは幻で私が見たわけです。それで私がそのボタンを押しました。
시커먼 쥐가 그리로 슉 빨려 들어가더니 막 피가 튕기고 이러면서 슉 갈려 내려갔어요. その黒いネズミがそれに巻き込まれて降りながら、血がいっぱいこう散りばめる。しかし水とともにきれいに流されました。 그래서 제가 수돗물을 탁 틀어서 거기를 쫙 씻었어요. そして水道の水蛇口をひねってきれいにこうシンク台をきれいに洗いました。 그건 뭘 말하냐면요. 우리의 영 속에선 하나님이 데려가셨어요. 이 가난의 영을 빼가셨어요. 근데 내 사고방식이 바뀌는 데는 2016년에서부터 2023년까지 시간이 걸린 거예요. そのネズミが私の中で神様がこの、追い出されたというのをさっき言いましたね。しかし私のこの考えの中で考えがこう完全に自由になるまでは2016年から2023年までかかったということです。 가난의 영이라는 건요, 그렇게 쉽게 쫓겨가질 않더라고요. 왜냐하면 영은 쫓겨갔어요. 근데 내 사고방식과 이 생활 방식이 내 혼의 영역이 여전히 가난의 영의 그 방식으로 살고 있기 때문에 그래요. この貧困の霊は簡単に追い出されるのはなぜかと言ったら、霊としては解放されているんだけど、私の魂の部分です。その思考方式、考え方には、やっぱりその時間がかかるということです。 가난의 영이란 貧困の霊とは、 세상을 속박 가운데 메어두기 위한 사탄의 영적 요새더라. 下に書いてます。世の束縛の中に縛り続けるためのサタンの霊的な要塞である。 가난의 영은 예수님이 십자가에서 얻으신 승리의 충만한 가운데 살아가는 것으로부터 우리를 격리시키려고 한다. 貧困の霊はイエス様の十字架で成し遂げられた勝利の満ち溢れた中で生きることから、我らを隔離させる目的で築かれた、要塞である。 그래서 저는요, 이 가난의 이 요새를 깨뜨리기 위해서 전 이 말씀을 내 눈이 가는 데마다 써붙여 놨어요. この私はこの貧困の霊から自由になるためには、私たちの中にあるこの貧困のこの要塞を打ち破るために、私たちが目が届くところに全部この御言葉を貼ってました。 그리고 제가 보일 때마다 소리내서 읽었어요. そしてそれが目に入るために声を出して読みました。 그래서 제가 재정 공부를 이렇게 하는 그룹들에게는요, 제가 포스트잇 고전지대쇼 이럴 땐 잘하는 것 같아. こんな時日本語が自然に出るんですけども、 그 포스트잇을 한 권씩 줘요. ポストイット예요? 네, 포스트잇. 付箋。それで私のこの勉強を教える、その人たちは必ずこの付箋、それをプレゼントするようになっているんです。 말씀을 써서 붙여라. そこに御言葉貼って書いて貼りなさいと。 그리고 그 말씀을 소리내서 선포해라. それ見えたら声を出して宣言しなさいと。 그리고 문짝에다 써붙여라. 이 문을 들어가고 나갈 때마다 나는 복을 받을 것이다. そしてドアの外にも貼りなさい。このドアを入り出ながら祝福を受けるから。 왜냐하면 우리의 사고방식이 가난에 쩔어 있기 때문에. というのは私の思考方式は、この考え方は、この貧困にね、もう本当にね、塩つけられてるんです。 그것에 대한 샘플로 예수님이 그렇게 말씀하셨어요. 너네 교회에 부자가 들어오면 어이구 일로 오세요 하는데 가난한 사람이 들어오면 앉거나 말거나. イエス様は例えで言いましたね。街頭に金持ちの人が来て、どうぞどうぞここに座りなさいと迎えるんだけど、貧困な人で汚い服を着ていたらもうその人が入ろうと関心がない態度を取ると。 사람의 가치를 돈에 의해서 매겨서 보는 것. 이거 가난의 영이 우리한테 지시하는 거예요. 人の価値をお金で基準で知るのが私たちの貧困の霊に苛まれている証拠です。 이 얄미운 가난의 영의 목표는 この憎だらしい貧困の霊の目標は 우리를 어떤 물질로부터 격리시키는 것이 아니라 하나님의 뜻으로부터 격리시키는 것이다. 私たちを何かプッシュして私たちを確立させるんじゃなくて、神様の恵みから離れさせると。
이 가난의 영은요, 이 목표를 위해서라면, 우리를 하나님과 떼어놓기 위해서라면 불을 줄 수도 있어요. なので、この意味は何かと言ったら、神様と私たちの関係を隔離させようとしていたら、人間に富を与える場合もあるということです。 돈을 줘서 망하게 하는 게 쉬울 수도 있어요. 結局人にお金でその人を滅ばさせるのが時には簡単かもしれないから。 여러분들 속에 그런 거예요. 일단 줘보세요. 저는 안 그럴 거예요. 皆さんの心の中で、神様一旦ください。私はそうならないです。と思うかも。 우리는요, 돈을 받기에 앞서서 돈을 받을 수 있는 사람이 만들어져야 돼요. 私たちはお金をもらえるその人間としてまず整えられないといけないんです。 왜냐하면 물질에는 지금 더군다나 지금 물질 만능 세상이에요. 물질에는 하나님의 영광과 비슷한 영광을 줄 수 있는 힘이 권력이 있어요. なぜかといったらこの物質には神様の栄光に等しい何か誘惑できるそのいいものも存在しているからです。 그렇게 제가 이렇게 말을 해도 여러분은 그럴 거예요. 일단 줘보라고요. 난 절대로 안 변해요. 皆さん私がこんなに力強く言っても皆さんの心の中で神様一旦ください。私はそうなりません。と思うかも。 여러분의 기도는 날 얼마를 주세요 보다는 하나님 내가 하나님의 영광을 감당할 수 있는 사람이 되게 해주십시오. 皆さんの祈りは神様私にこのぐらいの金額ください。というのではなく、主よ私が神様の栄光を、に担うものになるようにしてくださいと祈るべきだと思います。 아멘, 아멘. 가난의 영이 내 인생에서 파괴되고 나면요, 돈에 대한 조급한 두려움이 없어져요. 貧困の霊が私の中で破壊されると、お金に移動して私たちが焦るという気持ちがなくなるんです。 사도 바울이 나는 빈곤에도 처해봤고 가난에 부하게도 돼봤다. 使徒パウルがおっしゃいましたね。私は貧しさも経験するし、飛んでるのも全部知ってると。 이게 가난의 영이 떠난 사람의 고백이에요. その告白は貧困の霊から解放された人の告白です。 아멘. 그래서 이 시간에 이제 조금 남았는데 우리가 가난의 영을 내쫓읍시다. じゃあ皆さんこの時間は私たちの中にある貧困の霊を追い出しましょう。 여러분한테는 쥐가 몇 마리가 있는 것 같아요. 皆さんの中にはネズミ何匹いるでしょうか。 우리 교회에 정말 가난한 사람이 있었어요. 진짜 가난했어요. 그런데 제가 이제 돈 공부를 하면서 그 집 신랑을 제가 정말 못 살게 굴었어요. 어떻게 못 살게 굴었냐? 대개 할아버지가 돈 버는 꼴 봤어? 그랬어요. 아니요, 우리 할아버지는 동네에 다니면서 어험하고 다니기만 했지 돈은 한 푼도 벌어본 적이 없습니다. 私の教会にね、本当に貧しい人がいたんです。本当に貧しい人。私がその人の、そのご主人様にこう言ったことがあるんです。あなたのおじいさんがお金を稼いでいる、その姿見たことありますか？そしたらその人が、いいえ、うちのおじさんがお金を稼いだその、生活ぶりを見たことあるんです。いつもね、この、なんというかな、木だけ大きいおじさんでしたと言いました。 그래, 그러면 아버지가 돈 버는 걸 봤어? そしてあなたはおじいさんがお金を稼いでいる姿を見たことありますか？ 우리 아버지 돈 버는 거 한 번도 못 봤어요. 우리 엄마만 농사 지어서 살았어요. うちのお父さんがお金を稼いでいる姿を見たことないんです。うちの母が拍手をしながら生活をしてましたので。 이 가정은 제가 아는 한 3대째 가난의 영이 내려오는 가정이에요. その家庭は三代の貧困がある家系でした。 근데 그거는 이미 너무나 자기께 됐기 때문에 쫓아내기가 쉽지 않았어요. その三代まで至っていることだから、本当に自分のものとして定着しているから追い出すのが本当に難しかったです。 그래서 제가 달달달달 볶았어요. 私がその人を本当にいじめました。いじめました。
지금은 아마 우리 교회에서 헌금 11조가 제일 많은 사람이 됐을 多 거예요. 分その人は今うちの教会で11元気が一番大きい方だと思います。 여러분들이 오늘 가셔서 숙제가 있습니다. 皆さん今日家に帰ると宿題があります。 내 아버지는 돈을 잘 벌었나? 私のお父さんはちゃんと稼ぐ人だったかな。 내 아버지의 수입은 일정했나? 私の夫の収入、夫じゃない、お父さんの収入は、一定額だったか。 나는 아버지로부터 내가 필요한 것을 공급받았었나? 私は私の父から必要なものを受け取ったか。 이걸 오늘 생각해 보세요. それを今日宿題として考えてみてください。 이게 뭘 하는 거냐면요. 우리가 지금 에어컨이 나오죠. 今ここにエアコンが作動しているんですね。 이게 아마 몇 도에 이렇게 그 조정이 돼 있을 거예요. そしてはこの風が出るようにこのちゃんと装着している機械ですね。 이 기계는 이 온도가 안 되면 지가 저절로 자동적으로 작동을 하죠. この温度を設定しているので、この自ら作動して、してるわけですね、自動的に。 내가 자라나면서 경험한 가정 환경, 내 아버지가 어떻게 돈을 벌어왔는가, 그것으로 나는 얼마나 보호받는 생활을 했는가 하는 것들이 내 무의식적인 경제적인 바탕을 형성하는 거예요. このお父さんがどのように仕事をして、私の家庭にどのぐらいお金を入れた、その経験を通して、私たちが知らず知らず、経済の観念が成立されているんです。 저는 아버지가 안 계셨어요. 아버지가 우리 가정에 필요한 것을 공급하는 걸 받아본 적이 없어요. 私は小さいうちの父からうちの家庭に経済を与える、そういうことを受けたことはないです。 제 마음속에는 하나님이 공급하시는 하나님이시라는 생각이 아예 없었어요. なので私は神様からその物質を供給してくださるという考えは全くなかったです。 그러니까 어떻게 했어요? 가난의 영의 놀이터였어요. なのでどうなったんですか？貧困の霊の遊び場だったんです。 그 얄미운 놈이 あの憎たらしいやつ。 오늘 가셔서 그걸 한번 생각해 보세요. 皆さん家帰るとそれを考えてみてください。 내가 어렸을 적부터 내가 필요한 것을 내 가정으로부터 공급받고 자랐는가? 私が小さい時から私が欲しいものを家庭から受け取ったか。 그렇다면 이제 이건 혼자 하시는 거예요. これもちろん自分一人ですることですよ。 그 무능력한 부모님을 용서하세요. そして皆さんが考えた上で、無能力だったら無能力だった親を、ご両親を許してあげてください。 그리고 무능력하게 나한테 필요를 채우지 못했던 그 부모님을 축복하세요. そして無能力で私たちを満たしてくださらなかったそのご両親を祝福してください。 그게 끊는 행위예요. それが貧困の霊を断ち切る一つの行いです。 그리고 이제 여러분들의 공급의 그 선을 하나님께로 연결하세요. そして皆さんに提供される高級のラインを神様につなげてください。 하나님은 언제나 풍성하신 분이세요. 神様はいつも豊かな方。 그래서 우리가 하나님의 풍성한 가운데로 들어가는 것을 해야 돼요. なのでこの神様の豊かさに私が入ることを選ばないといけません。 저는 부라는 것을 하나의 능력으로 봅니다. 私を富というのは一つの力だと見ておるんです。 가난한 자를, 예. 가난한 자를 가난으로부터 구해줄 수 있어요. 貧困のものを貧困から救い出すことができます。 꿈을 현실화시켜줄 수 있어요. その人たちの夢を現実化させることもできます。 특별히 特別に 세상이 우리 부요를 통해서 하나님을 보게 할 수 있어요. 富を通して神様を見させることもできるんです。 지금 우리가 여기에 이렇게
정말 WLI 이 본부라 그러나요? 본부라 그러나요? センタ 센터. ー。ええ。 센터에 지금 이 더운 날씨에 에어컨 나와요. 그죠? 그러니까 이제 피하 지방이 너무 없는 저런 사람은 이제 오리털 파카를 입고 있지만 皆さん本当にこの暑い時は本当にエアコンをつけるんですけれども、あまり脂肪がない方は、分厚い服を着ないといけないんですが、 저는 저런 사람이 비정상이라고 봅니다. 私はああいう人たちが、正常ではないと思うんです。 적당히 이렇게 지방이 있는 사람은 딱 좋아요. 適当な脂肪がある人はちょうどいいんですよ。 이거 돈이 드는 거예요. も 이 ちろんこれ 기계를 を 돌리는데. 動かすのはお金がいるんですよね。 네. 여러분들이 만약 여기 에어컨이 없어서 맨날 푹푹 쪄 여기 오겠어요. 아무리 성령님이 좋아서 들뛰고 춤춘다 그래도 춤추고 나면 옷이 다 쩍쩍 들러붙고 더우면 여러분 오시겠어요? 皆さんここがいくら聖霊に満たされたところだとしてエアコンもなくて皆さん踊るともう本当にびっしょ濡れになったら皆さんここ来られます？ 뭘 하려면요 재정이 필요해요. 皆さん何かするときには財政が必要です。 저는 이 시간 여러분들을 축복합니다. 皆さんこの時間を祝福したいと思います。 하나님의 그 놀라운 부여를 여러분들이 받으세요. 皆さん神様のその豊かさを受け取ってください。 그래서 하늘의 부를 이 땅 가운데 끌어오는 자가 되세요. なので天の富をこの地に引き下ろすものになってください。 하늘의 부여를 이 땅에 끌어와서 하나님이 하시고자 하시는 일을 할 수 있는 통로가 되세요. 天の富を引き下ろして神様の働きができるそのような通路となってください。 이 시간 예수 그리스도 이름의 권세로 명하노니 今、主イエスキリストの権威の皆で祈る。 조상으로부터 왔던 어디로부터 왔든 우리를 사로잡고 있었던 가난의 영들은 先祖から来たかどこから来たとしても私たちを縛っていったこの貧困の霊よ。 지금 하나님의 사람으로부터 떠나갈지어다. 今私たちの神のものから出て行け。 하늘의 문을 엽니다. 天の戸を開きます。 하늘의 부여를 부어주십시오. 天の富を注いでください。 예수님이 십자가에서 이루신 일을 이제 내가 믿음으로 취합니다. イエス様が十字架でなさったことを今信仰を持って受け取ります。 부여하신 이로써 가난하게 되심으로 우리에게 다시 찾아준 부가 우리 것임을 선포합니다. 飛んでおられる方を貧しい私たちのために貧しくなられた上に私たちが富を受け取ったことを宣言します。 아멘. 하나님, 神様、 이 일본 WLI가 この日本の WLI が 돈이 없어서 뭐를 못하는 일이 없게 해주십시오. お金がなくて何かできない、そういうことがないようにしてください。 풍성한 공급을 허락해 주십시오. 豊かな高級を与えてください。 그리고 하나님 소문나게 해주십시오. そしてこういうものが日本全国に噂となりますように。 오사카 WLI에 갔더니 내가 부요하게 되었더라. 大阪にあるWLIジャパンに行くと私が飛ぶものになったと。 그전에는 할 수 없는 일들을 하게 되었다. その以前はできなかったことをできるようになったと。 그전에는 하나님의 마음으로 풀어낼 수 없던 것들을 풀어낼 수 있게 되었다. その時にはできなかったことをできるようになったと。 우리를 통해서 인색한 하나님이 아니라 넉넉히 베푸시는 하나님을 보여주게 될 것이다. 私たちを通してケチな神様ではなくて豊かな神様であることを見せるようになった。 가난의 영은 이제 쫓겨가고 다시는 들어오지 못할 것을 명령한다. 貧困の霊はここで追い出されて二度とここに入ることを許さない。 예수님의 이름으로 기도드렸습니다. イエス様 아멘. の皆を通して祈ります。アーメン。